나 찬양 위대하신 왕 좋습니다 하나님 이것이 우리 장신 동동체의 고백입니다 우리 한 번 더 문드라 머리 들어라 문드라 머리 들어라 들리지어다 들리지어다 이 시간 제81차 장신사랑기도회로 모이게 하시고 하나님 앞에 예배하게 하시니 감사합니다 주가 너를 쓰시겠다라는 이 부르심을 받아서 이 자리에 계신 우리 학우 여러분들 그런 겸손과 순종의 길이 주는 행복이 여러분에게 가득 찼으면 좋겠습니다 죽음을 생명으로 바꾸시는 구원주 우리 주님의 역사가 나에게 장신에게 임하게 하여 주시옵소서 기도하겠습니다 주님! 주님! 보금의 열정으로 이 땅과 이 민족과 열방을 가슴에 품고 오직 하나님의 나를 위하여 확심 없이 강대하게 나아가는 하나님의 일꾼들이 이곳에서 끊임없이 대출되길 바랍니다 영광의 왕이라 영광의 왕이라 반창한 위대한 신과 다시 보금으로 리바이브 PUTS 기도합니다 주님! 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 감사합니다.